ప్రారంభంలో ప్రేమకున్న ఆకర్షణ చివరిదాకా ఉంటుందా? ఉండదు. యవ్వనం ఉన్నంతవరకే. పెళ్లి చేసుకుని పిల్లల్ని కనకపోతే నాలో లోపం ఉందంటారు, లేదా తనలో లోపం ఉందంటారు. పిల్లల్ని కని సరిగ్గా పెంచలేకపోతే సమాజం ఇద్దరిదీ లోపం ఉంటుంది. పెంచడం మాత్రం మన చేతుల్లో ఉంది, పెరగటం వాళ్ళ చేతుల్లో ఉంది. నా సంతోషం కోసం భార్య బిడ్డలు కావాలని ఇప్పుడు అనుకుంటున్నాను. రేపు వాళ్ళ సంతోషం కోసం నేను నానా పాటలు పడాలి. జన్మనిచ్చిన తల్లి కోసం నేను కష్టపడటంలో న్యాయం ఉంది. వీళ్ల కోసం నేనెందుకు కష్టపడాలి? భార్య, బిడ్డలు, మామ, మరిది అనే బంధాల్లో కాలటం కంటే బండెడు కట్టెల్లో కాలటం ఎంతో మంచిది. చాముండేశ్వరి, నువ్వు నన్ను వద్దనుకున్నావు, వద్దన్నట్టుగానే ఉండు. నేను నిన్ను నా మనసులో నుంచి చెరిపేశాను. బాగా ఆలోచించే మాట్లాడుతున్నారా? నేను ఆలోచించకుండా మాట్లాడను. మాట్లాడిన తర్వాత ఆలోచించను. బాబా, గతం